মসজিদত যাই অ ভাই। অ ভাই চেয়ারম্যান সাব, মসজিদত যাই। ঠেং দুইয়ান মেইল্যে দে। ইয়ান নয়া মুসল্লি। আইস্যে দে ওমানত্তুন, দুবাইত্তুন, বছর 2 বছর থাকি। কিরে ওডা, তুই এগুন হত্তুন শিকিলি? 2.5 বছর ইন্দি ফইল্লি। হদে তোরা ন জানর দে বেডা, বিদেশত দেখি আইস্যি দে। তোরা ভুল গরর দে। হবো কিতে, মুহাদ্দেস অই গিয়ে ফাল্লা এডে যাই। আঁর বাবারে কল দি চাইলাম, ওডা কেন গরে দে, হদে ইতে দি নালা সাফ গরাই দে। তুই তো এডে তো মুহাদ্দেস অই বই রইলি। ছোড ফুয়ায়, এই! ইতে ছোড ফুয়ায় হদ্দে, আঁর বাফে ঘরত ঠিক আছিল। হডে? মসজিদত আই আমেরিকা গেল গই। গুরা ফুয়াত্তু এক্কান আকল আছে তো। হদ্দে আঁর বায় এহন আঁরে, এহন মাতাইলে উজুয়ার গরিবো। নিয়ত বাঁধি ফেলাইলে আর মাতি থাইক্তো ন। তো নিয়ত যেত্তে বাঁধি ফেলাইয়ে, ছোড ফুয়া গরাইয়েরে জিনিস এমন চার দে এরি। লুডিয়েরে চার দে না, বাফের জিনিসর ফরমেশন বাইর গিয়ে ভাই। বাফের জিনিসর ফরমেশন। আঁরার দেশর ডাক্তর এত অসল ন ওডা। 7 দিনর উগ্গা কোর্স লইয়েরে জিনিসুন ছিমাই ফেলা গই। জাগার দাম বাড়ি গিয়ে গই, তোরা আষ্ট জনে মসজিদ এমন খাই ন ফেলাইস। ফত্তিন তোরার লাই মসজিদ বাঁধিত থাইক্তো ন। ঠিক নে? এগুন তুই তারার ওয়ারিশ ফাল্লা। তো ন মাতো, ঠিক নে? আবার ন, মই আরো জোরে কর, ঠিক নে?